ރަޙްމާނިއް ރަޙީމް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. އެކަލާނގެ ފޮނުއްވެވި މާތް ނަބިއްޔާއަށް ޞަލަވާތާއި ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތާއި ސަލާމުގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާއި މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރީން އަދި އަޅުގަނޑެކޭވެސް އެއްފަދަ މި މުބާރާތުގެ އެންމެހާ ބައިވެރީން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އެއީ އެންމެ ކުރީ ޒަމާނުއްސުރެ މިއަދާ ހަމަޔަށް ދިވެހީން ކުރި ދަތުރުގަ ހިނގާދިޔަ ކަންކަން ގެނެސްދިން އެކުވެރިޔާ. ދިވެހީންގެ ސަގާފަތާއި އާދަތަކާއި ތާރީހު މިއަދުގެ ޖީލާ ހަމަޔަށް ނަގުލުކޮށްދިން އެކުވެރިޔާ. ދިވެހީންގެ އެއްބައިވަންތަކަން ދަމަހައްޓާދިނުމުގެ ހިދުމަތްތެރިޔާ. އާދެ، އެއީ އިހުގެ ލިޔުންތައް. މި ލިޔުންތަކުން ވެސް އަޅުގަނޑުމެންނަށް އެތައް މުތެއް ހޮވާލެވިދާނެ. އާދެ، މިއަދު އަޅުގަނޑު ވާހަކަ ދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ އިހުގެ ލިޔުންތަކުގެ ތެރެއިން ފާހަގަކޮށްލެވޭ މުތްތައް މި މައުޟޫޢަށް. އާދެ، އިހުގެ ލިޔުންތަކުގެ ތެރެއިން ފާހަގަކޮށްލެވޭ އެއް މުތަކީ 1195 ވަނަ އަހަރު ލިޔެވިފައިވާ ދަނބިދޫ ލޯމާފާނު. ގައްޑަނާދިއްތަ މަހާރަދުންގެ ދުވަސްވަރު ލިޔެވިފައިވާ އެ ލޯމާފާނަކީ މިއަދު ދިވެހި ރާއްޖެއިން ފެންނަން ހުރި ދުވަސްވީ ރަސްމީ ލިޔުމެއް. އެ ލިޔުމުގަ ދިވެހީންގެ ޒަމާންވީ ޙަޟާރަތް ވަރަށް ރީއްޗަށް އަޅުގަނޑުމެންނަށް ފެނޭ. ރަސްކަމުގެ މޫރިތިކަމާއި ކީރިތިކަން އަންގައިދޭ. އަދި ކޮބައިތޯ، ރަސްކަމުގެ ކަންކަން ރޭވިފައިވާ ގޮތާއި، ރަސްކަމުގެ ފަރާތުން ރައްޔިތުންނަށް ކޮށްދީފައިވާ ކަންތައްތަކާއި، ބައެއް ސަގާފަތްތައް މި ލޯމާފާނުން އަޅުގަނޑުމެންނަށް އަންގައިދޭ. އަދި ކޮބައިތޯ، މި ލޯމާފާނުގައިވާ ބަސްކޮށާރުގެ ފުރިހަމަކަމަކީ ވެސް، ބަސްކޮށާރުގެ ފުރިހަމަކަމުގެ ވާހަކަ ދައްކާލަން ޖެހޭ. އެގޮތުން އެ މަހާރަދުން ސިފަކުރައްވާފައި ގޮތުގަ އެއީ ހުސްވުމެއްނެތް ޖަވާހިރެއްގެ ޚަޒާނާއެއްފަދަ ރަސްކަލެއްކަމަށް، އެސްތަކުން ޖަރީވެފައިވާ ތާޖަކުން ޒީނަތްތެރިވެވަޑައިގެންނެވި ރަސްކަލެއްކަމަށް، 10 ދަރިކޮޅުގެ ބާރު ލިބިވަޑައިގެންނެވި އެ ކަލަމިންޖާގެ ބަސްފުޅު ރަންމުކެއްހާ ރީތިކަމަށް. އެހެންކަމުން އިހުގެ ލިޔުންތަކުގެ ތެރެއިން ފާހަގަކޮށްލެވޭ އެއް މުތަކީ 1195 ވަނަ އަހަރު ލިޔެވިފައިވާ ދަނބިދޫ ލޯމާފާނު. އާދެ، އިހުގެ ލިޔުންތަކުގެ ތެރެއިން ފާހަގަކޮށްލެވޭ އަނެއް މުތަކީ ޙުސައިން ޞަލާޙުއްދީން އެކުލަވާލައްވާފައިވާ ކީރިތި ރަސޫލާގެ ސީރަތު. އާދެ، މީ ދިވެހި ބަހުން އެކުލަވާލައްވާފައިވާ އެފަދަ ދެވަނައެއްނެތް ތަރުޖަމާއެއް. ބާވުމެއްނެތް އާކަންމަތީ ތާ އަބަދުގެ ސިފަ ލިބެނިވި އަދަބީ މަސައްކަތެއް. ދިވެހި ބަސްކޮށާރުގެ މުއްސަނދިކަމާއި، ބަހުގެ އާދަތަކާއި، ގަވާއިދުތަކުގެ ބަލާޣާތްތެރިކަން ފެންނަ ފުރިހަމަ ލިޔުމެއް. މި ލިޔުމުގައިވޭ، އެ މުދައު އެއްކުޅައީ އަރާމެއްނެތި މަސައްކަތްކޮށްގެން ވަރުބަލިވާހާ، ތަދުބީރުކޮށްގެން އަބުރުދާހާ، މަކަރު ހަދައިގެން ބަނޑުފެޅޭހާ، ސޫދު ކައިގެން ލަގޮނޑިލާ ނާށިދާހާ ދަހިވެގެން. އާދެ، މި ޖުމުލައިން އިބާރާތްކުރުމުގަ ފުރިހަމަވާންޖެހޭ ހުރިހާ ކަމެއް އެބަހުރި. އެއްޖުމްލަ އަނެއް ޖުމްލަ މައްޗަށް ބިނާވުމާއި، މާނާގެ ފުރިހަމަކަމާއި، ފަންނީ ބަސްކޮށާރު އެކަށޭނެ ގޮތަށް ބޭނުންކޮށްފަ އެބަހުރި. އެހެންކަމުން، އިހުގެ ލިޔުންތަކުގެ ތެރެއިން ފާހަގަކޮށްލެވޭ އަނެއް މުތަކީ، ޙުސައިން ޞަލާޙުއްދީން ތަރުޖަމާކޮށްފައިވާ ކީރިތި ރަސޫލާގެ ސީރަތު. އާދެ، އިހުގެ ލިޔުންތަކުގެ ތެރެއިން ފާހަގަކޮށްލެވޭ އަނެއް މުތަކީ، ރިވާޔަތު މޫސާ ވަ ޒުލޭހާ. މިއީ ދިވެހި ބަހުން އެންމެ ފުރަތަމަ ލިޔެވުނު ނާވިލް. އެންމެ ފުރަތަމަ ދިގު ވާހަކަ. މި ވާހަކަ ލިޔުއްވީ އަލް އުސްތާޒް އަޙްމަދު ކާމިލް ދީދީ. އުމުރުފުޅުން އެންމެ 30 އަހަރުގަ ލިޔެވުނު މި ވާހަކަޔަކީ ގަރުނެއްވެފައިވާ އަޚްލާޤީ ވާހަކައެއް. އެ ވާހަކައިގަ އިހުގެ 20 ވަނަ ގަރުނުގަ އިހުގެ ދިވެހިންގެ އުޅުންތައް ހުރިގޮތް ވަރަށް ރީއްޗަށް ސިފަކޮށްދީފައިވޭ. އަދި ހަމަ އެއާއެކު އަންހެނުން ހެދުން އަޅާ އުޅުނު ގޮތާ، ކައިވެނި ހަފްލާތައް ކުރިއަށްދިޔަ ގޮތާ، މެހުމާނުން ގެޔަށް އަންނައިރު ރައްޔިތުން އަމަލުކުރެއްވި ގޮތްވެސް މި ލިޔުމުގަ ހުށަހަޅުއްވާފައިވޭ. އާދެ، މިކަމުން ދައްކައިދެނީ ދިވެހި ބަހުގެ، ދިވެހީންގެ ސަގާފަތާއި އާދަތައް. އެހެންކަމުން އިހުގެ ލިޔުންތަކުގެ ތެރެއިން ފާހަގަކޮށްލެވޭ އަނެއް މުތަކީ ރިވާޔަތު މޫސާ ވަ ޒުލޭހާ. އާދެ، އިހުގެ ލިޔުންތަކުގެ ތެރެއިން ފާހަގަކޮށްލެވޭ އަނެއް މުތަކީ، ބަހުގެ އަދީބް ޢަބްދުﷲ ޞާދިޤް ލިޔުއްވާފައިވާ ދޮންހިޔަލާއި އަލިފުޅު. ވާހަކައެއްގަ ހުންނަންޖެހޭ ސިފަތައް ފުރިހަމަވެފައިވާ މި ވާހަކަ މުތަކަށްވަނީ އިހުގެ ޚިޔާލުތައް މި ޒަމާނަށް، މި ޒަމާނުގެ ބަސްކޮށާރުން ގެނެސްދީފައިވާތީ. ސޯދުބޭގެ މި ވާހަކަ، މި މަސައްކަތުގަ އިހުގަ ކިޔާ އުޅުނު ބުރުނީ ކަމަނާގެ ރާވަރުވޭ. މި ވާހަކައިގަ އަޅުގަނޑުމެންނަށް ސަގާފަތްތަކުން ސަގާފީ ނަންތައް އެބަ ބުނެދޭ. ތަފާތު ވާހަކަތައް ކިޔާދޭ. އެ ވާހަކައިގަ ދޮންހިޔަލަ އެންމެ ފުރަތަމަ އުޑު ފެނުނު ދުވަހު ބުނެފާވޭ. އެ ފެނުނީ ރީތި ހިތިފަތު ބުމަޔާ ގިޔުޅު އަތުކުރިޔާ އިނގިލިތަކުގަ ހުރި ތުނިޔަ ނިޔަފައްޗެއް. އާދެ، މި ސިފަކުރައްވާފާ ގޮތަށް ބައްލަވާ. އަދި ހަމަ މިއާއެކު އަލިފުޅު މަގުމަތިން ހިނގާފާ ދާއިރު ދުވަނީ ލާދަނާ ބޮކަރުވަހެއް، ކުކުމާއި މާވަހަރެއް. މިއިން ދައްކުވައިދެނީ ދިވެހި ބަހުގެ ބަސްކޮށާރުގެ ފުދުންތެރިކަމެއް ނޫންތޯ؟ އެހެންކަމުން އިހުގެ ލިޔުންތަކުގެ ތެރެއިން ފާހަގަކޮށްލެވޭ އަނެއް މުތަކީ ދޮންހިޔަލާއި އަލިފުޅު. އާދެ، އިހުގެ ލިޔުންތަކުގެ ތެރެއިން ފާހަގަކޮށްލެވޭ އަނެއް މުތަކީ ޢުމަރު ޢީސާ ލިޔުއްވާފައިވާ ދީނީ ލިޔުމެއް. ދެރަކަމަކީ މި ސުރުޚީގެ ދަށުން އަންނަނީ ބުނެފާ ވަނީ އެންމެ ދެރަކަމަކީ ދޮގުހެދުން ކަމަށް. މި ވާހަކައިގަ ބުނެފާވޭ، ރަތުނުގެ އަގުގަ ރަތުލޯ ވިއްކަން ހިންމަތްކުރީމޭ. މިއިން އަޅުގަނޑުމެންނަށް އެތައް ވާހަކަތަކެއް ކިޔާދޭ. އަޅުގަނޑުމެންނަށް މި ޖުމްލައިން އެތައް ވަރުގަދަ މެސެޖްތަކެއް ވެސް ލިއްބައިދޭ. އެހެންކަމުން އިހުގެ ލިޔުންތަކުގެ ތެރެއިން ފާހަގަކޮށްލެވޭ އަނެއް މުތަކީ ޢުމަރު ޢީސާ ލިޔުއްވާފާވާ ދީނީ ލިޔުމެއް ކަމަށްވާ ދެރަކަމަކީ. އާދެ، އެއްވެސް ޝައްކެއް ނެތް. އިހުގެ ލިޔުންތަކުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް އެތައް މުތްތަކެއް ފާހަގަކުރެވޭ. އޭގެ ތެރޭގަ 1195 ވަނަ އަހަރު ލިޔެވިފާވާ ދަނބިދޫ ލޯމާފާނާއި ޙުސައިން ޞަލާޙުއްދީން ތަރުޖަމާކޮށްފާވާ ކީރިތި ރަސޫލާގެ ސީރަތު ހިމެނޭ. އަދި ހަމަ މިއާއެކު އަލްއުސްތާޛް އަޙްމަދު ކާމިލް ދީދީ ލިޔުއްވާފާވާ ރިވާޔަތު މޫސާ ވަ ޒުލޭހާޔާ ޢަބްދުﷲ ޞާދިޤް ލިޔުއްވާފާވާ ދޮންހިޔަލާއި އަލިފުޅު ހިމެނޭ. އަދި ހަމަ މިއާއެކު ޢުމަރު ޢީސާ ލިޔުއްވާފާވާ ދީނީ ލިޔުމެއް ކަމަށްވާ ދެރަކަމަކީ ވެސް ހިމެނޭ. ނިންމާލަމުން ވެސް އަޅުގަނޑު ދަންނަވާނީ، މި ލިޔުންތައް ކުރިއަށް އޮތް ޖީލްތަކަށް ނަގުލުކޮށްދިނުމަށް ކުރެވޭ މަސައްކަތުގާ އަބަދު ބަރަކާތް އިތުރު ލައްވާށިއޭ، ކުރިއަށް ދެވޭހެން ފަހިކަމާ ތައުފީގު މާތް ދެއްވާށިއޭ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އެންމެހާ ޙަމްދު ސަނާ ޙައްޤުވެގެންވަނީ ޢާލަމްތަކުގެ ވެރި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާއި ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. އަދި މި ޞަލަވާތުގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު އަޞްޙާބުން ޝާމިލް ކުރަން. އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އަޅުގަނޑުގެ އެކުވެރި ކިޔަވާ ކުދިން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ބައްލަވާލައްވާ، އަޅުގަނޑުގެ ފަހަތުން މި ފެންނަ ތަސްވީރުން ފެންނަ އަޅުގަނޑުމެންގެ އަމިއްލަ ވަންތަ ދިވެހި ކާބަފައިން، އަމިއްލަވަންތަ މަސައްކަތްތެރިން. އަޅުގަނޑުމެން ރުކުން ރާ ބާލާ ހަކުރު ހަދާ އުޅުނީ އަމިއްލަވަންތަކަމާއެކު. އަޅުގަނޑުމެން މަސް ބާނާ އުޅުނީ އަމިއްލަވަންތަކަމާއެކު. މި މަސްތައް ކައްކާ ހިއްކާ ހެދީ އަމިއްލަވަންތަކަމާއެކު. އެހެން ގައުމުތަކަށް މި މަސްތައް ވިއްކީ އަމިއްލަވަންތަކަމާއެކު. އަޅުގަނޑުމެން ގެތައް ފަރުމާކޮށް ގެންގުޅުނީ އަމިއްލަވަންތަ އުކުޅުތަކެއް. އަޅުގަނޑުމެން ބޮލި ހިލާ އުޅުނީ އަމިއްލަވަންތަކަމާއެކު. އަޅުގަނޑުމެން ގެންގުޅުނީ އަމިއްލަ ބަހެއް، އަމިއްލަ އަދަބިއްޔާތެއް، އަމިއްލަ ސަގާފަތެއް. އާދެ، އަޅުގަނޑަކީ ފަޚުރުވެރި އަމިއްލަ ފަސްގަނޑެއްގަ މިހާރު މިތާ ހުރެގެން ވާހަކަ ދައްކާ ކުއްޖެއް. އަޅުގަނޑު މި މުހާތަބު ކުރަނީ ފަޚުރުވެރި އަމިއްލަވަންތަ ފަސްގަނޑަކަށް ނިސްބަތްވާ ރައްޔިތުންނަށް. އާދެ، މިއަދު އަޅުގަނޑު އިންސާފު ކުރަން ހަމަޖެހިފާ މައުޟޫޢަކީ އަމިއްލަވަންތަކަން ނުގެއްލޭ ގޮތަށް ދިވެހި މަސައްކަތްތެރިކަން ތަރައްގީ ކުރެވިދާނެއޭ މި މައުޟޫޢު. އާދެ، އަޅުގަނޑުމެންގެ އަމިއްލަވަންތަކަން މަސައްކަތްތެރިކަމުން އެންމެ ފުރިހަމަ ދައްކުވާދޭ ލާމަސީލު މިސާލަކީ އަޅުގަނޑުމެން ކާބަފައިންގެ ކިއްސަރު ވަޑާމުގެ ފަންނިއްޔާތު. އާދެ، އަޅުގަނޑުމެން ބަނދެއުޅުނު އޮޑިދޯނިފަހަރުތަކަކީ އެހެން އެއްވެސް ގައުމަކަށް ނުފެންނަ ފަދަ އަމިއްލަވަންތަ ފަންނުތަކެއް. އަޅުގަނޑުމެންނަށް ހާއްސަ ފަންނުތަކެއް. ނަމަވެސް މިފަދަ ފަންނުތައް ކިހިނެއްތޯ މިއަދު އަޅުގަނޑުމެން ދިރުވާ އާލާކުރާނީ؟ މިއަދު އަޅުގަނޑުމެން އޮޑިދޯނިފަހަރު ބަންނަނީ ލަކުޑިންނެއް ނޫން. މިއަދު އަޅުގަނޑުމެން އޮޑި ބަންނަނީ ފައިބަރުން. އެކަމަކު އަޅުގަނޑުމެންނަށް އޭރުގަ ބޭނުންކުރެވުނު ފަރުމާތައް އަދިވެސް ފައިބަރުގަ ބޭނުންކުރެވިދާނެ. ގެންގުޅުނު އުކުޅުތައް ބޭނުންކުރެވިދާނެ. އާދެ، މިގޮތުގަ އަޅުގަނޑުމެންނަށް އަމިއްލަވަންތަކަން ނުގެއްލޭ ގޮތަށް ދިވެހި މަސައްކަތްތެރިކަން ތަރައްގީ ކުރެވިދާނެ. ފައިބަރު ބޭނުންކޮށްގެން، އަޅުގަނޑުމެން ކާބަފައިން ބޭނުންކުރި އުކުޅުތައް ބޭނުންކޮށްގެން ތަރައްގީ ކުރެވިދާނެ. އަޅުގަނޑު އެބައޮތް ތިޔަ ބޭފުޅުންނަށް ދައްކާލަން ބޭނުންވާ ލާމަސީލު މިސާލެއް. ބައްލަވާލައްވާ، ކޮކޯ ބީޗުން ފެންނަ، ކޮކޯ ބީޗް ރިސޯޓުން ފެންނަ ގެތަކުގެ ފަރުމާތަކަށް. މީގެ ކޮންމެ ކޮޓަރިއެއް ފަރުމާކޮށްފަ ހުންނަނީ ދިވެހި މަސްއޮޑިއެއްގެ ސިފައިގަ. އާދެ، އެ ގެތަކަށް ވަދުމުން އަޅުގަނޑުމެން ގެންދޭ މާޒީގެ ތެރެއަށް. އަޅުގަނޑުމެންގެ ކާބަފައިން އޮޑިދޯނިފަހަރު ބަނދެ އުޅުނު ގޮތް އަޅުގަނޑުމެންނަށް ފެނިގެންދޭ. މި ދޯނިފަހަރުތައް އަޅުގަނޑުމެންނަށް ނުދުއްވުނަސް، އަޅުގަނޑުމެންގެ އަމިއްލަވަންތަ މަސައްކަތްތެރިކަން އަޅުގަނޑުމެންނަށް ފެނިގެންދޭ. ރިޔާ ނަގާފަ ހުންނަ ގޮތާ، އެތާގަ ދޯނިފަހަރުތައް ބަނދެ އުޅުނު ގޮތް އަޅުގަނޑުމެންނަށް ފެނިގެންދޭ. އާދެ، މިގޮތުގަ އަޅުގަނޑުމެންނަށް އަމިއްލަވަންތަކަން ނުގެއްލޭ ގޮތަށް ދިވެހި މަސައްކަތްތެރިކަން ތަރައްގީ ކުރެވިދާނެ. އަނެއްކާވެސް އަޅުގަނޑު ދަންނަވާލަން އޮތީ ރިސޯޓެއްގެ މިސާލެއް. އާދެ، އަޅުގަނޑުމެން ދިވެހިންނަކީ ގެއަޅާ އުޅުމުގަވެސް ވަރަށް އަމިއްލަވަންތަ ގޮތްތަކެއް ގެންގުޅުން ބައެއް. ބައްލަވާލައްވާ މިއަދުވެސް އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖެއިން ފެންނަން ހުރި މިސްކިތްތަކަށް. ބައްލަވާލައްވާ ހުކުރު މިސްކިތަށް. އަޅުގަނޑުމެންނަށް ފެނިގެން ދަނީ ގަލު ވަޑާމުގެ އެންމެ ފުރިހަމަ ނަމޫނާ މިސާލުތައް، ހިރިގަލު ވަޑާމުގެ ފުރިހަމަ ލާމަސީލު މިސާލު. މިފަދަ ފަރުމާތަކީ އެހެން އެއްވެސް ގައުމަކުން ފެންނަން ނެތް އަމިއްލަވަންތަ ފަރުމާތަކެއް. މީޗި އަޅުގަނޑުމެން އެބަ ޖެހޭ ދިރުވާ އާލާކުރަން. ނަމަވެސް ކިހިނެއްތޯ މިކަންތައް ކުރެވޭނީ؟ ބައްލަވާލައްވާ ރީތި ބީޗް ރިސޯޓްގެ ކޮޓަރިތަކަށް. މީގެ ކޮންމެ ކޮޓަރިއެއްގެ ބޭރުގަ ހުންނާނީ ފޮފަ ނަގާ ޖަރީކޮށްފަ. އަޅުގަނޑުމެންގެ ހުކުރު މިސްކިތުން ފެންނަން ހުންނަ ފަރުމާތައް މި ރިސޯޓްތަކުން ވެސް އެބަ ފެނޭ. ފަތުރުވެރިންނަށް ދައްކާލެވޭ. އާދެ، އަޅުގަނޑު ނުބުނަން އިނގޭތޯ އަޅުގަނޑުމެން ކުރީގަ ގެއަޅާ އުޅުން ގޮތަށް ދަނޑިފަނުން ގެއަޅަންވީކީއޭ. ތަރައްގީ ކުރަން އަޅުގަނޑުމެން ގެއަޅަންވީ. އެކަމަކުވެސް އަޅުގަނޑުމެންގެ އަމިއްލަވަންތަކަން ދައްކުވާދޭ ގޮތަށް. މިގޮތުގަ އަޅުގަނޑުމެންނަށް އަމިއްލަވަންތަކަން ނުގެއްލޭ ގޮތަށް ދިވެހި މަސައްކަތްތެރިކަން ތަރައްގީ ކުރެވިދާނެ. ދެން ބައްލަވާލައްވާ އަޅުގަނޑުމެންގެ ކާބަފައިން ބޮޑު މައުލޫދު ކިޔާ އުޅުން ހަރުގެތަކަށް. މަތީގަ ސަތަރި ނަގައިގެން ހަދާފަ ހުންނަ ފުރާޅުތަކެއް އަޅުގަނޑުމެންނަށް ފެނިގެން ދަނީ. މިއީވެސް އަޅުގަނޑުމެންގެ ގިނަ ރިސޯޓްތަކުން މިއަދު ފެންނަ މަންޒަރެއް އިނގޭތޯ. ގިނަ ރިސޯޓްތަކުގެ ފުރާޅުތައް ހުންނާނެ މިގޮތުގަ ޖަރީ ކޮށްފަ، ފަރުމާ ކޮށްފަ. މީވެސް އަޅުގަނޑުމެންނަށް އަމިއްލަވަންތަކަން ނުގެއްލޭ ގޮތަށް ދިވެހި މަސައްކަތްތެރިކަން ދައްކުވާ ދެވޭ ގޮތެއް ތަރައްގީ ކުރުމާ އެކީ. އާދެ، އަޅުގަނޑުމެންގެ އަމިއްލަވަންތަކަން ދައްކުވާދޭ އެއްކަމަކީ، އަޅުގަނޑުމެންގެ ކާބަފައިން ވިޔެއުޅުނު ކުނާތަކުން. ނަމަވެސް މިއަދު އަޅުގަނޑުމެން ތަރައްގީ އެޕާޓްމަންޓްތަކެއްގަ އުޅޭއިރުގަ، ޕާކޭ ޖަހާފަ ކާޕެޓް އަޅާފަ ހުންނަ އެޕާޓްމަންޓްތަކެއްގަ އުޅޭއިރުގަ ކޮބާތޯ ކުނާގެ ބޭނުމަކީ؟ އެހެންކަމުން އަޅުގަނޑުމެން މި މަސައްކަތްތެރިކަން ދޫކޮށްލަންވީތޯ؟ ނޫން. އާދެ، މިއަދު އަޅުގަނޑުމެންނަށް ފެންނަ ޒުވާން ފަންނުވެރިންގެ މަސައްކަތްތަކަށް ބައްލަވާލައްވާ. ޓީޝާޓްތަކުގަ ލިޔެލާ ޖަހާފަ ހުންނަ ފަންނުތަކާ، ކުނާ ވިޔުމުގެ ފަންނުތައް އަޅުގަނޑުމެންނަށް ފެނޭ ޕްރިންޓްކޮށްފަ ފަތުރުވެރިންނަށް ވިއްކާ މަންޒަރު. މިގޮތުގަ އަޅުގަނޑުމެންނަށް އަމިއްލަވަންތަ ފަރުމާތައް ފަތުރުވެރިންނަށް ދައްކާލެވޭ، ތަރައްގީ ކުރެވޭ، އަމިއްލަވަންތަކަން ނުގެއްލޭ ގޮތަށް ދިވެހި މަސައްކަތްތެރިކަން ތަރައްގީ ކުރެވޭ. އާދެ، އަޅުގަނޑުމެންނަށް ފެންނަ ބާ ތުޅާދޫއިން ފެންނަ ލިޔެލާ ޖެހުމުގެ ފަންނަކީވެސް އަޅުގަނޑުމެން ދިވެހި ރާއްޖެއަށް ވަރަށްވެސް ހާއްސަ ފަންނިޔާތެއް އިނގޭތޯ. އެހެން އެއްވެސް ގައުމަކުން ނުފެންނަ ހާއްސަ ފަންނިޔާތެއް. މި މަސައްކަތްވެސް އަޅުގަނޑުމެން އެބަ ޖެހޭ ދިރުވާ އާލާކުރަން. އެކަމް ނަމަވެސް، އޭރުގަ ބޭނުންކުރި މަލާފަތްތަކަކީ މިއަދު އަޅުގަނޑު ބޭނުންކުރާ ސާމާނެއް ނޫން. އެހެންކަމުން ކޯޗެއްގަތޯ ލިޔެލާ ޖަހާނީ؟ ކޯޗެއްގަތޯ ލިޔެލާ ޖަހައިގެން ފަތުރުވެރިންނަށް ދައްކާލާނީ؟ މިކަމުގެ ހައްލު ދިވެހި ފަންނުވެރިން ވަނީ ދައްކާފަ. އާދެ، އަޅުގަނޑުމެން މިއަދު ފެނޭ ގަލަންތަކުގަޔާ ތަޅުދަނޑީގެ ފޫތަކުގަ ލިޔެލާ ޖަހާފަ ހުންނަ މަންޒަރު. މިތަކެތި ފަތުރުވެރިންނަށް ވިއްކާ މަންޒަރު. މިގޮތުގަ ދިވެހި މަސައްކަތްތެރިކަން ދިރުވާ އާލާކުރާ މަންޒަރު. ދެން ބައްލަވާލައްވާ، އަޅުގަނޑުމެން ދިވެހި ރާއްޖެ ބޭރުގެ ދައުލަތުންނަށް ފޮނުވާ ފަތްކޮޅުވެސް ހުންނަނީ އެ ބާ ތުޅާދޫއިން ލިޔެލާ ޖަހާ ފަރުމާ ކޮށްފަ. އާދެ، މިގޮތުގަ އަޅުގަނޑުމެންނަށް ދިވެހި މަސައްކަތްތެރިކަން ތަރައްގީ ކުރެވޭ، ތަރައްގީ ކުރުމާ އެއްކޮށް އަމިއްލަވަންތަކަން ނުގެއްލޭ ގޮތަށް ދިރުވާ އާލާކުރެވޭ. މީ އިނގޭތޯ އަޅުގަނޑު ދަންނަވާ އަމިއްލަވަންތަކަން ނުގެއްލޭ ގޮތަށް ދިވެހި މަސައްކަތްތެރިކަން ތަރައްގީ ކުރުމަކީ. ނިންމާލަމުން އަޅުގަނޑު ދަންނަވާލަން އޮތީ، އަޅުގަނޑުމެންނަކަށް ނެތޭ ބުނެވޭކަށް، އަޅުގަނޑުމެންގެ މަސައްކަތްތެރިކަމަކީ ކުރީގެ މަސައްކަތެކޭ އަޅުގަނޑުމެން ދޫކޮށްލަންވީއެކޭ. އަޅުގަނޑުމެން މިއަދު ކޮންމެ ދުވަހަކުވެސް މި ދައްކަނީ އަމިއްލަވަންތަކަން ނުގެއްލޭ ގޮތަށް ދިވެހި މަސައްކަތްތެރިކަން ތަރައްގީ ކުރެވޭނެ ގޮތްތައް. އެއީ އަޅުގަނޑުމެން އޯޑިދޯނިފަހަރު ބަނދެ އުޅުމުގަ އިހުގެ އުކުޅުތައް ގެންގުޅުން ކަމުގަ ވިޔަސް، ރިސޯޓްތަކުން ފެންނަ ކޮޓަރިތަކުގަ އަޅުގަނޑުމެން އިހުގަ ގެއަޅާ އުޅުނު ގޮތުގެ ލާމަސީލު މިސާލުތައް ދައްކާލުން ކަމުގަ ވިޔަސް، ޓީޝާޓްތަކުގަ ލިޔެލާ ޖެހުމުގަ ކުނާވިޔުމުގެ ފަންނުތައް ދައްކާލުން ކަމުގަ ވިޔަސް، ނޫނީ އަޅުގަނޑުމެން ބޭރަށް ފޮނުވާ ފަތްކޮޅުތަކުގަ ލިޔެލާ ޖަހައިގެން ފޮނުވި ކަމުގަ ވިޔަސް އަޅުގަނޑުމެން އަމިއްލަ މަސައްކަތްތެރިކަން ދައްކުވާލެވޭ. އެހެންކަމުން އަޅުގަނޑުގެ އުއްމީދަކީ ކުރިއަށް އޮތްތާގަވެސް އަޅުގަނޑުމެންގެ އަމިއްލަ މަސައްކަތްތެރިކަން ދިވެހި ރާއްޖެއިން ފެނިގެން ދިޔުން. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. بسم الله الرحمن الرحيم. ސަނާޔާ ޙަމްދު ތަޢުރީފުން ވެދުންކުރަމުންނެ ﷲ އަށް. ސަލާމާ މާތްވެ ޞަލަވާތެއް އަރިސްކުރަނީ ނަބިއްޔާއަށް. ދިވެހިބަހުގެ އެކަޑަމީގެ އިސްވެރިން، އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އަދި އަޅުގަނޑެކޭ އެއްފަދަ މި މުބާރާތުގަ ވާދަކުރައްވާ އެންމެހާ ވާހަކަދެއްކުންތެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އާދެ، މި މައުޟޫޢު ފެއްޓުމަށްޓަކާ އަޅުގަނޑު ގަސްތުކުރި ފެށުންތައް މި މުބާރާތުގަ ގިނަ ކުދިންތައް ބޭނުންކޮށް ނިމިއްޖެ. އަޅުގަނޑު އެކަމާ ވަރަށް ހިތާމަވެސް ކުރަން. މިކަމާ އަޅުގަނޑު ހިތާމަ، އަޅުގަނޑު ދެރަވެގެން، އެރޭގެ ވަގުތެއްގަ ނުނިދިގެން އެންމެ ފަހުން ބޯހާސްވެގެން އަޅުގަނޑު ހިތަށް އެރީ އަޅުގަނޑު ޗެޓްޖީޕީޓީ ގާތުގަ އަހާލާނަމޭ މި މައުޟޫޢުގަ ފައްޓާނެ ގޮތެއް. އާދެ، ޗެޓްޖީޕީޓީ ގާތު އަހާލުމުން އަޅުގަނޑަށް ޗެޓްޖީޕީޓީ ދެއްވި ފެށުން އަޅުގަނޑު ތި އެންމެހާ ބޭފުޅުންނަށް ވެސް ކިޔާދޭނަން. ޗެޓްޖީޕީޓީ އަޅުގަނޑަށް ދިން ފެށުމަކީ، މެޝިނެއް ގާތުގަ ކަމެއް ކުރާށޭ ބުނުމުން އެ މެޝިން އެ ކަމެއް ކުރާނީ. އާދެ، ކުރީ ޒަމާނުގަ މެޝިނެއް ގާތުގަ ކަމެއް ކުރާށޭ ބުނުމުން އެ މެޝިން އެ ކަމެއް ކުރާނީ އަޅުގަނޑުމެން ބުނި ގޮތަށް އެ ކަމެއް ކުރާނެ. އެހެންނަމަވެސް ޒަމާނަށް އައި ބަދަލުތަކާއެކު އިންގިލާބީ ވަސީލަތެއް ގޮތުގަ އަޅުގަނޑުގެ ތެރެއަށް ތައާރަފްވެގެން ދިޔަ އާޓިފިޝަލް އިންޓެލިޖެންސް ވަނީ މިކަން އަޅުގަނޑުގެ ބަދަލުވެގެން ގޮސްފަ. ކޮންމެއަކަސް އަޅުގަނޑު ވާހަކަދައްކަން ހަމަޖެހިފަ މައުޟޫޢަކީ އާޓިފިޝަލް އިންޓެލިޖެންސް ލިބޭ ފައިދާއާއި ގެއްލުން މި މައުޟޫޢު. އާދެ، ސިއްހީ ދާއިރާ ބަލާލި ކަމުގަ ވީނަމަވެސް، އާޓިފިޝަލް އިންޓެލިޖެންސް ސަބަބުން އަޅުގަނޑުމެންގެ ސިއްހީ ދާއިރާއިން އެތައް ފައިދާތަކެއް ލިބިފަވޭ. މިގޮތުން ތިބޭފުޅުން ބައްލަވާ މިއަދު ސިއްހީ ދާއިރާގެ އެތައް ބަލިތަކެއް، ސިއްހީ ދާއިރާ ބަލާލިއިރު އެތައް ބަލިތަކެއް ދެނެގަތުމުގެ ފަސޭހަކަން އަޅުގަނޑުމެންނަށް އޭއައިގެ ސަބަބުން ވަނީ ފަހިވެގެން ގޮސްފަ. މިގޮތުން މިއަދު ކެންސަރު ދެނެގަތުމާ، ހަށިގަނޑުގަ ހުރި ލޭއޮހޮރުންތައް ދެނެގަތުމާ، ހަށިގަނޑުގަ ޓިއުމަރެއް ހުންނަމަ އެކަން ވެސް އަޅުގަނޑުމެންނަށް ފަސޭހަކަމާއެކު ދެނެގަނެވިގެން އެބަދޭ. ހަމައެއާއެކު ތިބޭފުޅުން ބައްލަވާ، މިއަދު އެކްސްރޭއާ އެމްއާރްއައި ފަދަ ތަކެތި އެހީގަ އަޅުގަނޑުމެންނަށް އެއްވެސް އުނދަގުލަކާ ނުލާ، އެއްވެސް ދައްޗަކާ ނުލާ ފަސޭހަކަމާއެކު އަޅުގަނޑުމެންގެ ހަށިގަނޑުގެ އެތެރެ އެބަ ބަލާލެވޭ. މިގޮތުން ޖަރުމަނުގަ 2021 ވަނަ އަހަރާ 2023 ވަނަ އަހަރާ ދެމެދު ކުރެވުނު ދިރާސާއަކުން ދައްކާ ގޮތުން ނަމަ، އޭއައި ބޭނުންކުރުމުގެ ސަބަބުން 7% އިތުރަށް ކެންސަރު ދެނެގަނެވިފަވޭ. އެހެންކަމުން، އޭއައިގެ ސަބަބުން އަޅުގަނޑު ސިއްހީ ދާއިރާ ވެސް އެތައް ފައިދާތަކެއް ލިބިފަވޭ. އާދެ، އެހެންނަމަވެސް އޭއައިއަށް މާބޮޑަށް ބަރޯސާވުމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ސިއްހީ ދާއިރާއަށް ގިނަގުނަ ގެއްލުންތަކެއް ވެސް ލިބިގެން އެބަދޭ. މިގޮތުން 2023 ވަނަ އަހަރު ސްޓެޓް ނިއުސް އިން ހާމަކުރި ގޮތުގަ އިންގިލާބީ ބަދަލެއް ގެނައުމަށްޓަކާ އަޅުގަނޑުމެންގެ ތެރެއަށް ތައާރަފްވެގެން ދިޔަ އައިބީއެމް ވޮޓްސަން މި އޭއައި ވަނީ ކެންސަރުގެ ފަރުވާ ނުބައި ލަފާ ދީފަ. އާދެ، ކަން މިހެން ދިމާވާ މެދުވެރި ސަބަބަކީ ކޮބައިތޯ؟ އާދެ، އެއީ މި އޭއައިގެ ތަމްރީނުތަކަކީ ހަގީގީ ބަލިމީހުންގެ މައްޗަށް ހަދާފަވާ ތަމްރީނުތައް ކަމުގަ ނުވާތީ. މި އޭއައިގެ ތަމްރީނުތަކަކީ، މި އޭއައި ތަމްރީނުކޮށްފަވަނީ ހަގީގީ ބަލިމީހުންގެ މައްޗަށް ކަމުގަ ނުވާތީ. އާދެ، މީގެން އަޅުގަނޑުމެންނަށް އެނގިގެން ދަނީ އޭއައިއަކީ ކިތަންމެ ވަރުގަދަ އެއްޗެއް ކަމުގަ ވީނަމަވެސް، އޭއައިގަ ވެސް ބަލިފައިތަކެއް ހުރިކަން. އެހެންކަމުން އޭއައިގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ލިބޭ، އަޅުގަނޑުމެންގެ ސިއްހީ ދާއިރާ ވެސް ގެއްލުންތައް ލިބިފަ. އާދެ، އޭއައިގެ ސަބަބުން މިއަދު އަޅުގަނޑުމެންގެ ވަޒީފާގެ މައިދާނަށް ވެސް އެތައް ފައިދާތަކެއް ގެއްލުންތަކެއް ލިބިގެން އެބަދޭ. މިގޮތުން މިއަދު ވަޒީފާގެ މައިދާނަށް ބަލާލާއިރު އަޅުގަނޑުމެންގެ ތެރެއަށް 85 މިލިއަނަށް ވުރެ ގިނަ އޭއައިގެ ވަޒީފާ ތައާރަފްވެގެން ދާނެ ކަމަށް ވޯލްޑް އިކޮނޮމިކް، 2020 ވަނަ އަހަރުގެ ވޯލްޑް އިކޮނޮމިކް ފޯރަމް އިން ހާމަކޮށްފަވޭ. އާދެ، މި ރިޕޯޓުން އަޅުގަނޑުމެންނަށް އެނގޭ ގޮތުގަ ޑޭޓާ ސައިންސާ އޭއައި އިންޖިނިއަރ ފަދަ އާ އެތައް ވަޒީފާއެއް އަޅުގަނޑުމެންގެ ތެރެއަށް ތައާރަފްވެގެން ދާނެ. އެހެން ނަމަވެސް، ހަމަ މި ރިޕޯޓުގަ ވާގޮތުން، 2025 ވަނަ އަހަރާ ހަމައަށް އަންނައިރު، އަޅުގަނޑުމެންގެ ތެރެއިން 97 މިލިއަން މީހުންގެ ވަޒީފާ އޭއައިގެ ސަބަބުން ނެތިގެން ދާނެ. އާދެ، މީގެން އަޅުގަނޑުމެންނަށް އެނގެންދަނީ އޭއައިގެ ސަބަބުން އަޅުގަނޑުމެންގެ ވަޒީފާގެ ދާއިރާ ކުރާ ގެއްލުން އިނގޭތޯ. މިގޮތުން މިއަދު، މިގޮތުން އިންޑިއާގަ 2023 ވަނަ އަހަރު ކުރި ދިރާސާއަކުން ދައްކާ ގޮތުން ނަމަ، އޭއައިގެ ސަބަބުން އިންޑިއާގެ އާބާދީގެ 9% މީހުންގެ ވަޒީފާ ގެއްލިގެން ދާނެ. އާދެ، ދަންނަވަންތޯ މީ ކުޑަ އަދަދެއް ނޫން އިނގޭތޯ، މީ އިންޑިއާ މީހުންގެ އާބާދީގެ 1.5 މިލިއަން މީހުންގެ ވަޒީފާ. އެހެންކަމުން އޭއައިގެ ސަބަބުން އަޅުގަނޑުމެންގެ ވަޒީފާގެ މައިދާނަށް ވެސް ގެއްލުމާ ފައިދާ އެބަ ލިބޭ. އާދެ، މިއަދު މައުލޫމާތު ފޯރުކޮށްދިނުމާ މައުލޫމާތު ހޯދުން ވެސް މީ އަޅުގަނޑުމެންނަށް މާކަ އުނދަގޫ ކަމެއް ނޫން. އާދެ، މިއަދު އޭއައިގެ ސަބަބުން މިކަން ވެސް މިވަނީ އަޅުގަނޑުމެންނަށް އެތައް ގުނައެއް ފަސޭހަވެގެން ގޮސްފަ. ތިޔަބޭފުޅުން ބައްލަވާލައްވާ މިއަދު. ތިޔަބޭފުޅުން ބައްލަވާލައްވާ. މިއަދު އަޅުގަނޑުމެން މައުލޫމާތު ހޯދަންވީމަ އެންމެ ފުރަތަމަ ވެސް ގޮސް މި އަހާލަނީ ޗެޓްޖީޕީޓީ އަތު. އަޅުގަނޑު ފެށުން ވެސް ހޯދީ ހަމަ އެގޮތަށް. އަޅުގަނޑު ފެށުން ވެސް ހަމަ އެ އުސޫލުގެ ދަށުން އަޅުގަނޑު ހޯދީ. އަޅުގަނޑުގެ ހަނދާނަށް އެންމެ ފުރަތަމަ ވެސް އައީ ޗެޓްޖީޕީޓީ. ކަން މިހެން ވުމާއެކު އަޅުގަނޑު އެންމެ ފުރަތަމަ ވެސް ދިޔައީ ޗެޓްޖީޕީޓީއަށް. ހަމަ މިފަދައިން ގޫގުލް ޓްރާންސްޕޭރެންސީ ރިޕޯޓުން ހާމަކުރި ގޮތުގަ ގޫގުލްގަ އަޅުގަނޑުމެން ކުރި 8.5 މިލިއަން، 8.5 ބިލިއަން ސުވާލުތަކަށް ޖަވާބު ދިނުމުގަ އޭއައި ރޭންކިން އަލްގޮރިތަމް ބޭނުންކޮށްފަވޭ. އާދެ، މީގެން ވެސް އަޅުގަނޑުމެންނަށް އެނގެން މިދަނީ އޭއައި ބޭނުންކުރުމުގެ މުހިންމު، އޭއައިއަކީ އަޅުގަނޑުމެން މައުލޫމާތު ފޯރުކޮށްދިނުމުގަ މުހިންމު ވަސީލަތެއްކަން. އެހެންކަމުން އޭއައިގެ ސަބަބުން އަޅުގަނޑުމެން މައުލޫމާތު ހޯދާ ފޯރުކޮށްދިނުމަށް ވެސް އެތައް ފަސޭހަތަކެއް ލިބިގެން ގޮސްފަވޭ. އާދެ، އެހެންނަމަވެސް، އޭއައިގެ ސަބަބުން އަޅުގަނޑުމެންގެ ތެރޭގަ ދޮގު މައުލޫމާތުތައް ވެސް އިތުރުވެގެން އެބަދޭ. ތިޔަބޭފުޅުން ބައްލަވާ، މިއަދު ސިޔާސީ މަކަރުވެރިކަމަށް ވެސް އަޅުގަނޑުމެން ޑީޕް ފޭކް ވީޑިއޯތައް ހަދައިގެން އެބަ ވިއްކަން. އަޅުގަނޑުމެން ސޯޝަލް މީޑިއާގެ މަންސަތުގަ މިފަދަ ވީޑިއޯތައް އެބަ ދައުރު ކުރަން. މިގޮތުން 2018 ވަނަ އަހަރާ ހަމައަށް އައިރު، މިފަދަ ޑީޕް ފޭކް ވީޑިއޯތަކުގެ އެންމެ 8000 ވީޑިއޯ އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާގެ މަންސަތުގަ ހުރި ކަމުގަ ވީނަމަވެސް، 2023 ވަނަ އަހަރާ ހަމައަށް އައިރު، 8 ލައްކައަށްވުރެ ގިނަ މިފަދަ ވީޑިއޯ އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާގެ މަންސަތުގަ ދައުރުވަމުން ދިޔަ. އާދެ، މިއީ އަޅުގަނޑުމެންނަށް އޭއައިގެ ސަބަބުން ލިބޭ ގެއްލުންތަކަކީ. މީގެ އިތުރުން ފޭސްބުކް ޓްރާންސްޕޭރެންސީ ރިޕޯޓުން ހާމަކުރި ގޮތުގަ ކޮވިޑް 19ގެ ދުވަސްވަރުގަ ފޭސްބުކުން އެކަނިވެސް މިވަނީ އެތައް މިލިއަނެއްގެ ކޮވިޑް 19 ގުޅޭ ދޮގު މައުލޫމާތު ނައްތާލާފަ. އާދެ، މީގެން އަޅުގަނޑުމެންނަށް އެނގެން މިދަނީ އޭއައިއަކީ އަޅުގަނޑުމެން ދޮގު ހަބަރު ފެތުރުމުގަ ވަރަށް ވެސް ނުރައްކާތެރި ވަސީލަތެއްކަން. އެހެންކަމުން އޭއައިގެ ސަބަބުން ލިބޭ ގެއްލުން، އޭއައިގެ ސަބަބުން އަޅުގަނޑުމެން މައުލޫމާތު ހޯދާ ފޯރުކޮށްދިނުމަށް ވެސް އެތައް ގެއްލުންތަކެއް ލިބެން އެބަދޭ. އާދެ، ނިންމާލުމަށް އަޅުގަނޑު ދަންނަވާލަން އޮތީ، އޭއައިއިން އެތައް ގެއްލުންތަކާ ފައިދާތަކެއް އަޅުގަނޑުމެން ލިބޭއިރު، މި އޭއައިގެ ބޭނުން އަޅުގަނޑުމެން ހެޔޮގޮތުގަ ހިފަން އެބަޖެހޭ. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން އެންމެންނަކީ ވެސް މި އޭއައިގެ ބޭނުން އެންމެ ފުރިހަމަ ގޮތުގަ ހިފާ ބައެއްކަމުގަ ލެއްވުން. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދާ އިތުރު ސަނާއިން ކުއްތަންވަމުން އިލާހަށް، އަމުނާލަމޭ ޞަލަވާތް ލޮބުވެތި ކައު ޙަބީބަށް. ދިވެހިބަހުގެ އެކަޑަމީގެ އިސްވެރިން، އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ލޮބުވެތި ޙާޟިރީން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ޒަމާނީ ހޮސްޕިޓަލްތަކާ ސްޕެޝަލިސްޓް ޑޮކްޓަރުން ނެތް ޒަމާނެއްގަ އަޅުގަނޑުމެން ދިވެހިން ބަރޯސާވެފައިވަނީ ޙަކީމީ ބޭސްވެރިކަމަށް. ގަސްގަހުންނާ ފަތްޕިލާވެލިންނާ މާމަލުގެ މޫތަކުން އަޅުގަނޑުމެން ބޭސްފަރުވާކޮށް އުޅުނީ. ނަމަވެސް، މިހާރު އަޅުގަނޑުމެން މި ދިރިއުޅޭ ޒަމާނީ ދުނިޔޭގަ އަޅުގަނޑުމެން އެ ޙަކީމީ ބޭސްވެރިކަމަށް ބަރޯސާވާކަށް ނުޖެހޭ. މިއަދު އަޅުގަނޑުމެންގެ ޞިއްޙީ ނިޒާމް ވަނީ ކުރިއަރާ ގޮއްސަ. ނަމަވެސް، މި ޞިއްޙީ ނިޒާމް އިތުރަށް ތަރައްގީކޮށް، ކުރިއެރުވޭނެ ގޮތްތަކާމެދު ވިސްނާލަން އެބަޖެހޭ. މިގޮތުން ދިވެހިރާއްޖޭގެ ޞިއްޙީ ނިޒާމް އިތުރަށް ތަރައްގީ ކުރެވޭނީ އާ އީޖާދުތަކުގެ އެހީގަ. މިގޮތުން މިއަދު އަޅުގަނޑު އިންސާފުކޮށްލަން ހަމަޖެހިފަ މައުޟޫޢަކީ، ރާއްޖޭގެ ޞިއްޙީ ނިޒާމް އިތުރަށް ތަރައްގީ ކުރެވޭނީ ސައިންސާ އާ އީޖާދުތަކުގެ އެހީގައޭ މި މައުޟޫޢު. އާދެ، ދިވެހިރާއްޖޭގެ ޞިއްޙީ ނިޒާމް އިތުރަށް ތަރައްގީ ކުރުމަށްޓަކާ، މިއަދު އަޅުގަނޑުމެން ޓެލެހެލްތް ހަބް އެންޑް ސްޕޯކް މޮޑެލްގެ ބޭނުން ހިފާ، ދިވެހިރާއްޖޭގެ ރަށްތައް ގުޅުވާލަން އެބަޖެހޭ. ހަމަ ބައްލަވާ، އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖެއަކީ ގުދުރަތީ ގޮތުން ދުރުދުރުގައި އެއްހާހަށް ވުރެ ގިނަ ރަށްތަކަށް ބެހިފައިވާ ޖަޒީރާ ގައުމެއް. މިއާއެކު މީގެ ސަބަބުން އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގެ ކޮންމެ ރަށެއްގަ ވަކި ފެންވަރު ހޮސްޕިޓަލްތައް ގާއިމްކޮށް، ސްޕެޝަލިސްޓް ޑޮކްޓަރުން ބެހެއްޓުމަކީ އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ވަރު ކަމެއް ނޫން. ވީމާ، އަޅުގަނޑުމެން ޓެލެހެލްތް ހަބް އެންޑް ސްޕޯކް މޮޑެލްގެ ބޭނުން ހިފާ މި ރަށްތައް ގުޅުވާލެވިދާނެ. ބައްލަވާލައްވާ، މިއަދު އަޅުގަނޑުމެން ގިނަ ރަށްރަށުގެ މައި މަރުކަޒީ ހޮސްޕިޓަލްތަކަށް ހެދިދާނެ. ހަމަ ބައްލަވާލައްވާ، މާލޭގަވާ އައިޖީއެމްއެޗް ހޮސްޕިޓަލްތާ، އޭޑީކޭއާ، ޓްރީޓޮޕް ހޮސްޕިޓަލާ، ކުޅުދުއްފުށީ ރީޖަނަލް ހޮސްޕިޓަލާ، އައްޑޫ އީކުއެޓޯރިއަލް ހޮސްޕިޓަލް، މިއަދު އެ މައި މަރުކަޒު ހޮސްޕިޓަލްތަކަށް ހެދިދާނެ. ދެން އޭގެ ވަށައިގެންވާ ރަށްތަކަށް އެ ހޮސްޕިޓަލްތަކުން ޚިދުމަތް ފޯރުކޮށްދިނުމުގެ ނިޒާމްތައް ހަމަޖެއްސިދާނެ. ނަތީޖާއަކަށް ވެގެންދާނެ މި ޓެލެހެލްތް ހަބް އެންޑް ސްޕޯކް މޮޑެލްގެ ދަށުން އެ ރަށްތައް ގުޅިގެން ދިޔުން. އާދެ، ދިވެހިރާއްޖޭގެ ޞިއްޙީ ނިޒާމް އިތުރަށް ތަރައްގީ ވެގެން ދިޔުން. ވީމާ، ދިވެހިރާއްޖޭގެ ޞިއްޙީ ނިޒާމް އިތުރަށް ތަރައްގީ ކުރެވޭނީ ޓެލެހެލްތް ހަބް އެންޑް ސްޕޯކް މޮޑެލް އިން ދިވެހިރާއްޖޭގެ ރަށްތައް ގުޅުވާލައިގެން. އާދެ، މިއަދު ދިވެހިރާއްޖޭގެ ޞިއްޙީ ނިޒާމް އިތުރަށް ތަރައްގީ ކުރުމަށްޓަކާ އޭއައި ވަސީލަތްތަކުގެ އެހީ ހޯދެވިދާނެ. ހަމަ ބައްލަވާލައްވާ، މިއަދު އަޅުގަނޑުމެން އޭއައި ވަސީލަތްތައް ބޭނުންކޮށްގެން ސީޓީ ސްކޭނެއް ހަދާލާއިރަށް މިނިޓެއް ތެރޭގަ ޓަސްލާފަ އަޅުގަނޑުމެން އޭގެ ނަތީޖާ ލިބޭ. މިގޮތުން ކޮވިޑް 19އާ ޓިއުމަރތަކާ އެކި އެކި ބަލިތައް ދެނެގަތުމަށް މިއަދު އަޅުގަނޑުމެން އޭއައި ބޭނުން ކުރަމުން ދޭ. މިގޮތުން ތިބުން ބައްލަވާލައްވާ، ސްޕެޝަލިސްޓް ލެބްތަކާ ރޭޑިއޮލޮޖީގެ ފެންވަރު ރަނގަޅު ހިދުމަތްތައް ދިވެހިރާއްޖޭގެ ކޮންމެ ރަށަކުން ލިބެން ނެތްއިރު، މިއަދު އަޅުގަނޑުމެން އޭއައި ވަސީލަތްތައް ބޭނުންކޮށްގެން އެ ކޮންމެ ރަށެއްގަވެސް އެ ހިދުމަތްތައް ފޯރުކޮށްދިނުމުގެ ނިޒާމްތައް ހަމަޖެއްސެވިދާނެ. ވީމާ، ރާއްޖޭގެ ޞިއްޙީ ނިޒާމް އިތުރަށް ތަރައްގީ ކުރުމަށްޓަކާ މި އޭއައި ވަސީލަތްތަކުގެ ބޭނުން ހިފިދާނެކަން އިނގިލައްވާތޯ. ދެން ބައްލަވާލައްވާ، ޖަރުމަން ވިލާތުގަ 2021 ވަނަ އަހަރާ 23 ވަނަ އަހަރު ކޮށްފައިވާ ދިރާސާއަކުން ދައްކާ ގޮތުގަ، އޭއައިގެ ވަސީލަތްތައް ބޭނުންކޮށްގެން ކެންސަރ ދެނެގަތުން 7% އިތުރުވެފައިވޭ. މީގެން އަޅުގަނޑުމެންނަށް ހާމަކޮށްދެނީ އެ ގައުމުގަ އޭއައި ބޭނުންކޮށްގެން ޞިއްޙީ ނިޒާމް ކުރިއަރާފަ މިންވަރު. ވީމާ، ދިވެހިރާއްޖޭގެ ޞިއްޙީ ނިޒާމް ކުރިއެރުވޭނީ ސައިންސާ އާ އީޖާދުތަކުގެ އެހީގައި. އާދެ، އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖެއަކީ 99% ކަނޑު. މިގޮތުން އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގެ މި މާސިންގާ ކަނޑު އޮތްއިރު، އަޅުގަނޑުމެން އެ ކަނޑުގެ މާއްދާތަކުން ބޭސްވެރިކަން ކުރެވިދާނެ. ހަމަ ބައްލަވާލައްވާ، އަޅުގަނޑުމެން ކަނޑުތަކުގެ އުފައްދާ އެ ފަރުތަކުގެ ވިހަ ބޭނުންކޮށްގެން ކެންސަރަށް ފަރުވާ ހޯދިދާނެ. މިގޮތުން އޮމޭގާ 3 ކަމަށްވާ މާއްދާއަކުން އަޅުގަނޑުމެން އެ ކަނޑުގެ ވިނައިން ލިބޭ މާއްދާއަކުން އަޅުގަނޑުމެންގެ މި ޞިއްޙީ ނިޒާމުގަ އުފައްދާ ބޭސްތަކަށް އެ މާއްދާ ބޭނުން ކުރެވިދާނެ. މިއަދު އަޅުގަނޑުމެން އެ މާއްދާތައް ޓެކްނޮލޮޖީގެ ވަސީލަތްތަކުން ބޭނުން ހިފައިގެން އެ މާއްދާތައް ބޭނުންކޮށްގެން ދިވެހި ރާއްޖޭގައި ބޭސްފަރުވާ ހޯދުމުގެ ނިޒާމްތައް ހަމަޖައްސައިފިނަމަ، ހަމަ ޔަގީނުންވެސް އަޅުގަނޑުމެން ދިވެހި ރާއްޖޭގެ ޞިއްޙީ ނިޒާމް ކުރިއަރާދާނެ، އަދި ތަރައްގީވެދާނެ. ކިހިނެއްތޯ؟ އާ އީޖާދުތަކުގެ ބޭނުން ހިފައިގެން. އާދެ، މިއަދު އަޅުގަނޑުމެން ދިވެހި ރާއްޖޭގަ ޞިއްޙީ ފަތުރުވެރިކަން ކުރިއެރުވޭނީވެސް އާ އީޖާދުތަކުގެ ބޭނުން ހިފައިގެން. ފުޅުން ބައްލަވާލައްވާ. މިއަދު ޞިއްޙީ ފަތުރުވެރިކަމުގެ ދާއިރާއިން އެންމެ ކުރިއަރާފައިވާ އިންޑިއާއާ ތައިލޭންޑަށް މިއަދު އަޅުގަނޑުމެން އެ ގައުމުތަކާ ވާދަކުރުމުގެ ބަދަލުގަ އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖޭގަ ވަކިން ޚާއްޞަ ޞިއްޙީ ފަތުރުވެރިކަމަށް ޚާއްޞަ ބޭސްވެރިކަމެއް އުފެއްދިދާނެ. އަޅުގަނޑު ކުރިން ދެންނެވި ރޭ ކަނޑުގެ މާއްދާތަކުން ބޭސްވެރިކަން އުފައްދައިގެން އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖެ ޒިޔާރަތްކުރާ ފަތުރުވެރިންނަށް އެ ބޭސްތައް ފޯރުކޮށްދެވިދާނެ. މިގޮތުން ވެލްނެސް ސެންޓަރތަކާ، ސްޕާތަކާ، ލަގްޒަރީ ރިޓްރީޓްތައް އަޅުގަނޑުމެން އުފައްދައިގެން އަޅުގަނޑުމެން ދިވެހި ރާއްޖެ ޒިޔާރަތްކުރާ ފަތުރުވެރިންނަށް އެ ބޭސްވެރިކަން ފޯރުކޮށްދެވިދާނެ. ނަތީޖާއަކަށް ވެގެންދާނެ އަޅުގަނޑުމެން ދިވެހި ރާއްޖެ ލިބޭ ބޭރު ފައިސާ އިތުރުވެގެން ދިޔުން. އާދެ، މި ބޭރު ފައިސާތަކުން މިއަދު އަޅުގަނޑުމެން ދިވެހި ރާއްޖޭގަ ޒަމާނީ ހޮސްޕިޓަލްތައް ގާއިމް ކުރެވޭނެ. ވީމާ، ދިވެހި ރާއްޖޭގެ ޞިއްޙީ ނިޒާމް އިތުރަށް ތަރައްގީ ކުރެވޭނީ އަޅުގަނޑުމެން މެޑިކަލް ޓޫރިޒަމް ކުރިއަރުވާ އާ އީޖާދުތަކުގެ ބޭނުން ހިފައިގެން. އާދެ، އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގެ ޒަމާނީ ހޮސްޕިޓަލްތައް ގާއިމް ކުރެވިދާނެކަން ކުރިން ދަންނަވާލާފަވޭ. މިގޮތުން ރޮބޮޓިކްސް މިއަދު އަޅުގަނޑުމެން ބޭނުން ކުރެވިދާނެ. މިއަދު ދިވެހިރާއްޖޭގެ ޞިއްޙީ ނިޒާމްގަ ރޮބޮޓިކްސް ބޭނުންކޮށްގެން މިއަދު އަޅުގަނޑުމެންނަށް ބޮޑެތި އޮޕަރޭޝަންތަކަށް ލިބޭ ގެއްލުންތައް، އާދެ، އިނގިރޭސި ބަހުން ނަމަ ސްކާތައް މިނިމައިޒް ކުރެވިދާނެ. ހަމަ ބައްލަވާލައްވާ ނަތީޖާއަކަށް ވެގެންދާނެ އެ ބަލިތަކުން، އެ އޮޕަރޭޝަންތަކުން ރަނގަޅުވުމަށް ދާ ވަގުތު މަދުވެގެން ދިޔުން. ދެން ބައްލަވާލައްވާ އަޅުގަނޑުމެން އޮޓޯމެޓިކް ސިސްޓަމްތަކަށް. މި ސިސްޓަމްތަކުން ވެސް މިއަދު އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގެ ޞިއްޙީ ނިޒާމް ކުރިއެރުވިދާނެ. އާދެ، ދިރާސާތަކުން ދައްކާ ގޮތުގަ ހޮސްޕިޓަލްގަ ދިމާވާ ކުށްތަކުގެ 10% ކުށްތަކަކީ ފާމަސޫޓިކަލް ކުށްތައް. މިއަދު އަޅުގަނޑުމެން އޮޓޮމެޓިކް އިންވެންޓަރީ ސިސްޓަމްތަކުން އަޅުގަނޑުމެންގެ ފާމަސީތަކުގަ ދިމާވާ ކުށްތައް މަދު ކުރެވިދާނެ. ވީމާ، ރާއްޖޭގެ ޞިއްޙީ ނިޒާމް އިތުރަށް ތަރައްގީ ކުރެވެނީ ސައިންސާ އާ އީޖާދުގެ އެހީގަ. އާދެ، ޝައްކެއް ވެސް ނެތް. ދިވެހިރާއްޖޭގެ ޞިއްޙީ ނިޒާމް ކުރިއެރުވަން ބޭނުންވިނަމަ، އަޅުގަނޑުމެން އެބަޖެހޭ ސައިންސާ އާ އީޖާދުގެ އެހީ ހޯދަން. މިގޮތުން އަޅުގަނޑުމެން ދިވެހީންނަށް ޓެލެހެލްތް ހަބް އެންޑް ސްޕޯކް މޮޑެލްގެ ބޭނުން ހިފާ ދިވެހިރާއްޖޭގަ ޞިއްޙީ ނިޒާމް ތަރައްގީ ކުރެވޭނެ. އޭއައިގެ ބޭނުން ހިފާ ބަޔޯ މެޑިސިންތައް އުފައްދާ އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގެ މެޑިކަލް ޓޫރިޒަމް ކުރިއަރުވާ ދިވެހިރާއްޖޭގެ ރަށްތަކުގަ ޒަމާނީ ފެންވަރުގެ ހޮސްޕިޓަލްތައް ޤާއިމް ކުރެވޭނެ. ނަތީޖާއަކަށް ވެގެންދާނީ އާދެ އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގެ ޞިއްޙީ ނިޒާމް ކުރިއަރާ ދިޔުން. އަޅުގަނޑުގެ އުއްމީދަކީ އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގަ ޞިއްޙީ ނިޒާމް އިތުރަށް ތަރައްގީ ވެގެން ދިޔުން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.